আলাইকুম। আমরা আপনারারে সবসময় ঈদর সময় উপযোগী ভিডিও দেই। আজকে আমরা তো ঈদর মার্কেটিং শপিংর ভিডিও দেখাইলাম। ঈদর শপিং মলগুলা আসলে কেমন বিক্রি কররা, এই বিষয়টা তুলিয়া ধরি। আমরা আছি সিলেটর ঐতিহ্যবাহী মধুবন মার্কেট এখন। আপনারা দেখউক্কা মধুবন মার্কেট সিলেট। আমরা তার ক্রেতা এবং বিক্রেতার লগে মাতার চেষ্টা করমু। এখন ঈদর বাজার কিলা চলের বা ই বাজার নিয়া কিতা প্রত্যাশা বিক্রেতা অকলর। কি অবস্থা, ভালো আছেন? হ্যাঁ, আলহামদুলিল্লাহ, আপনি ভালো আছেন? কিতা খবর ভাই? ব্যবসা চলের নি? ঈদর ব্যবসা লাগছে নি আপনার? না, এখন লাগছে না? শুক্রান। হ্যাঁ, হ্যাঁ, হইতেছে তো। চলতেছে। শাড়ি দেখাইতাম। ঈদো নতুন শাড়ি উড়ি আছে না, হইতো শাড়ি চলের? ও, সব নতুন। এগু কি জাত শাড়ি? কাজ করা, কাজ, সুতি কাজ। সুতি কাজ, এটা বাংলাদেশি তো না? আর দেশি পণ্য দেশের মানুষের জন্য। ওহি টেক্সটাইল। আর দেশি পণ্য না? হ্যাঁ, অনেক সুন্দর সুন্দর কাপড় না। Colour full guarantee আছে। এটা রেট কত? 1850। 1950। ভিতরে পেস্টটা কালারফুল। 1950। এটা একই কাপড় না? একই কাপড়। যে পেস্টটা বলবে এটা এক কালার। কোমরের পেস্টটা যেটা বলবে এক কালার করবো, আর সম্পূর্ণ কাজ হবে। সুতি না? সুতি নি? হ্যাঁ, সুন্দর কাপড়, হ্যাঁ? দেশি পণ্য কিনে হও ধন্য, না কিনা? হ্যাঁ? দেশি পণ্য কিনে হও ধন্য। সবগুলা দেশি? সব দেশি। ওহি টেক্সটাইল আপনাদের সেবায়। আমাদের সেবায় না, জনগণের সেবায়। সবার সেবায়। হ্যাঁ? রেটটা ফিক্সড? আচ্ছা, আচ্ছা। এটা আপনার কালার? ঈদের বাজার কিতা বুঝইন? শুরু হইছে নি মোটামুটি? আর কবে শুরু হইবে? শুরু তো হয়ে গেছে already। হয়ে গেছে নি? কাস্টমার নু কম লাগে। দিনের বেলা একটু কম আসে, রাত্রে চাপ পড়ে ভালো। সন্ধ্যার পরে। আচ্ছা, ঠিক আছে, আপনারা ব্যবসা করুক, আমরা একটু দেখি আরো। দিনও কেরা ব্যবসা করে, দেখি তারা পাওয়া যায়নি। দিনও কেউ ব্যবসা করে না ভাই। হ্যাঁ? আমার ব্যবহার করে ব্যবসা। কালার আছে এগুলো না? কালার আছে, চার পাঁচটা কালার আছে। এই তিনটা কালার আছে। আমরা মধুবন থাকি দেখাইরাম আপনারারে। অবশ্যই আপনারা যদি দেখে ভালা লাগে তে আইবা। ওহি স্টাইল নি? ওহি টেক্সটাইল। ওহিত। ওহি টেক্সটাইল, ওকে। ওহি টেক্সটাইল। মধুবন, এটা গল্লি কয় নম্বর? 5 নম্বর গেট, 14 নম্বর দোকান। সাইনবোর্ডটা নিয়ে যাবেন। হ্যাঁ, সাইনবোর্ড নিছি, অবশ্যই ঢুকার আগে। ওকে, thank you. না, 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 ইউটিউবে পাইবা, ইউটিউবে। ও, বুঝলাম না, চলেন। কোন কথা লাগে একটা লোক লাগাই থাকে না উপরে নিয়ে। আপনারা দেখরা মার্কেটো মোটামুটি ক্রেতারা আইছইন। আর রমজানর ঈদর মতো তো আর হয় না, আপনারা ভালোই জানেন, ঈদ একটু কম হয়। ও ভাই, কিতা খবর? ব্যবসা লাগছে নি আপনার? আপনার রেডিমেড শাড়িঘর, dress up, three piece. ব্যবসা কিলা অবস্থা আপনার? ব্যবসা তো ভাই, অবস্থা, গুরুতর অবস্থা। রমজানর ঈদ থাকি তো কুরবানির ঈদ একটু কম হয়, বেশি কম না কিতা? বেশি কম। একবারে অবস্থা। কিতা অবস্থা? এবার তো গরুর বাজারও নাই মানুষ, গরুর বাজারও নাই। মার্কেটও নাই। মানে কারণ কিতা? কারণ হইলো গিয়া আপনার একটা বন্যা, একটা হইলো গিয়া কিতা, ধানর দাম কম। ধানর দাম কম। হ্যাঁ। তারপরে আপনার ডেঙ্গু আইছে। ডেঙ্গু আইছে। অবস্থা তো সব কোন মার্কেট আছে? তারপরে মানুষের কাছে টাকা পয়সা নাই তো। হ্যাঁ, সমস্যা নাই। আপনারা মাল তুলছিলা নি তে? মাল তো অবশ্যই তুলছি। ঈদর লাগি। কিন্তু ব্যবসা মনে হইলো, আর তো ঈদ তো আর 2-3 দিন আছে। 2 দিন আছে। ইয়া। শুক্রবার বন্ধ নেই। শুক্র শনি আছে, 2 দিন আছে। হ্যাঁ, শুক্র, শনি, রবি, সোমবারে তো ঈদ মনে হয়। যাই হোক, আপনারা দেখরা, আমরা আছি মধুবন মার্কেট। মধুবন মার্কেটো আছি, কিন্তু ব্যবসার তো বারোটা বাজি গেছে এবার। এবার যারা গরুর বাজারও আমরা দেখাইছি, গরুর বাজারও যেলা ব্যবসা নাই। মেঘ দেখছইন নি আপনি? আপনার দেখার কথা নাই। মেঘ দেখছি অবশ্য। দেখলে কি করবো, আরো গরম বাড়াইছে। যাই হোক, আমরা আগ্রা রেডিমেড, রেডিমেড কিতা কয়? আগ্রা রেডিমেড থ্রি পিসর দোকান মধুবন। মধুবন মার্কেট আমরা দেখাইলাম, আপনারা দেখউক্কা। কিতা করবো ভাই, ব্যবসা লাগছে নি? খুব বেশি নি? ওই তো নিরাই বইতাছেন দেখি। হেরান হই। খুব ব্যবসা লাগছে পার্থ শাড়িঘরর। আনা মাইত্তা লইয়া যায় কিনি? ইয়া, ইটা দুঃখর মাত মাতরায় রে ভাই। ইটা কিন্তু সুখর মাত না, ইটা সুখর নি? দুঃখর মাত অইলো কি ইটা সুখর? এরা সব কাস্টমার। বুঝরা নি, কত কত সুন্দর সুন্দর কাপড়, কিন্তু কাস্টমার নাই। এটা আসলে কষ্ট লাগে। সব জায়গায় তো গরুর বাজারও নাই কাস্টমার। এবার মনে হয় বাজার তেমন একটা সুবিধা হইতো না। বাজারের টাইমও তো শেষ, আর মাত্র 2 দিন আছে, কিন্তু কাস্টমার নাই। আব্দুল গনি মার্কেট, মার্কেট নিনা দোকান। মোটামুটি দুই একটা কাস্টমার দেখা যায় কোনো কোনো দোকানে, কিন্তু ইলা কাস্টমার নাই। যাই হোক, আমরাও এর লাগি মার্কেট আইরাম না, কাস্টমার নাই করি। ব্যবসা নাই নি বা গেছে ভাই? কিতা বিষয়? ব্যবসা নাই কেনে এইবার? গরুর বাজারও ব্যবসা নাই। ঈদর চিন্তাত নাই। এটা ঈদ তো আর মাত্র 2 দিন, কিন্তু কাস্টমার তো দেখি খুব কম। মানে বিদেশ থেকে টাকা আইছে না? বিদেশে কাম নাই নি? আসলে ঈদর বাজার একবারে মান্দা যেটারে কয়। আর দোকানদারে বলে তো না, মালটা তুলছিলা আশা করি। মাল তুলছিলা না ঈদর? কিন্তু এবার লস হইব। টার্গেট অনুযায়ী ব্যবসা হইতো নাই। কিতা করবায় ভাই? 2000 টাকার ভ্যাট দিয়ার 20,000, 20,000 টাকা বাংলাদেশি টাকায় দিয়ার আমি। VAT, VAT. 2000 টাকার জায়গায় দিয়ার 20,000 টাকা। ইয়া আল্লাহ, 18,000 বাড়ি গেছে নি? 18,000 বাড়ছে। কয় বছরে বাড়ছে? গত 2 বছরে। ইয়া। কিন্তু ব্যবসা নাই। একটা উন্না বেচিয়া মিলে 5 টাকা, আগে পাইতাম 50 টাকা, এখন দেয় 5 টাকা। আল্লাহর ওয়াস্তে 5 रुपया, 5 रुपया लेके जाओ। वो भिक्षुक का सेम है अभी। अभी कोई धंधा बांग्लादेश में नहीं है भाई। এখন এই यहाँ कोई धंधा नहीं है। आदमी लोग रोता है अभी बैठ बैठ के। अभी जितना आदमी धंधा कर रहा है ना, सब रो रहा। रोने का दिन आ गया, सामने और आएगा। তে ভ্যাট দেন কিতার লাগি? हम लोग बंगाली है, लेकिन ভ্যাট যদি না দেয়, তো পুলিশে এই হ্যান্ডকাপ লাগাইয়া লইয়া যাবে। ওলা অবস্থা। বাধ্যতামূলক, জি হয়। তে এখন ব্যবসা, ভ্যাট অফিসার লাগে। ব্যবসা না হইলে ভ্যাট দিতা কিলা? বাধ্যতামূলক আপনি দিতে হবে। আমি তর্ক করছি, আর মার্কেটর কেউ করে না। আমি তো মার্কেটর কমিটির, আমি নিজে তর্ক করছি। বললাম, "বেটা, তুই কেনে ভ্যাট? আমরা পরে রুজি আছে।" যাই হোক, ব্যবসা বাণিজ্য নাই, কিন্তু ভ্যাট দেওয়াটা একটু কষ্ট হয়ে যায় ব্যবসায়ী অকলর। এটা একটা দুঃখের। আপনারা দেখরা নি, অবস্থা খুব খারাপ, মার্কেটের অবস্থা। কাস্টমারে ভিক্ষুকর মতো আইয়া দাম দর করে। হ্যাঁ। কিতা বা? ভালা আছো নি? ব্যবসা লাগি গেছে নি? তোমরা খাওয়াত খাইলা, ব্যবসা করতে করতে হেরান হয়ে গেছো, আর কত খাইতায়? বাজান সাহেব, ভালা নি আপনি? আচ্ছা। মামুনি ফেব্রিক্স। কিতা খবর? ব্যবসা হইছে নি? যে গান গাইলা রে বা তুমি, ইতা কইয়া লাভ নাই, হিট করলি যে। কিতা বে? মহাজন ভাই এত সুন্দর গল্প করছিলা। হ্যাঁ? কিতা হইছে? ও, নাই বুঝো, গরমি। এখন কিতা ব্যবসা, ব্যবসা কিতা চলে, তা কও? জমছে নি তোর ব্যবসা? ও, এটা কম চলে না নি? নতুন মাল আইছে নি তো না? কাস্টমার ইলা নাই। কিতা খাইছে? খাইনে? ও, কিতা করবা? ধান তো। আমরা আছি মধুবন, কিন্তু কাস্টমার নাই। কাস্টমার কই? কাস্টমার তো পাই না। বলো, হ্যালো। এই, আওয়াজ আছে, আওয়াজ আসতেছে। এই রিস। কই বা কাস্টমার কই? কই? খালি ব্যাগ দেখি আর কিতা চুড়ি আর কই? কাস্টমার কই? কাস্টমার চলো। ইয়া, দুঃখ লাগে রে বা। দেখো চাই, কত দোকান, খালি মাজন অকল বই থাকছইন, কাস্টমার নাই। কই গেছইন ইতা? পানিয়া বাজার, হাজির বাজার গেছে। হাজির বাজার গেলেও তো কিছু ব্যবসা হয় না নি। এবার ব্যবসা হয় নাকি? অইবো নি কিছু? হ্যাঁ? অইবো নে, আমরার লাইভ চলে। হ্যাঁ। পয়সা নাই নি? হ্যাঁ। কুরবানির বাজারে মার্কেট করতে লোকজন আসবে না, সবাই গরুর হাটে। গরুর হাটে অইলে অইবো নি, খালি মাংস খাইলে অইবো নি, কাপড় তো পিন্দা লাগবো। হ্যাঁ? তোমায় তুলছি। আইরাম রাখো। হ্যাঁ। হয়, হয়। ও দোকানে নি? মমতাজ শাড়িঘর। দাদা, ভালা আছইন নি? ব্যবসা লাগছে নি আপনার? আচ্ছা, আচ্ছা, কেমন চলের? ও তো আজকে থাকি খালি মানুষ আইবা মার্কেটো। না তো আইলাম আপনার মমতাজ। কিতা অবস্থা? ব্যবসা কিতা ইলা নাই মনে হয়? কম হয়, একটু কম হয় নি? মোটামুটি অর নি? অইলে তো আর আল্লাহ আল্লাহ, ঠিক আছে। সুন্দর বাংলা কুরবানি মার্কেট করতে রমজানের ঈদের সময়, ঈদ উল ফিতরের সময় কেনাকাটার সময় ব্যস্ত থাকে। কুরবানির সময়, ধন্যবাদ কমেন্ট করার লাগি। সুন্দর সুন্দর লাগের। মুসা মিয়া, সাগর ভাই ভালা নি, অনেক কষ্ট করে। Thank you ভাই। শিশুদের কাপড়, শিশু মেলা। যাই হোক, নতুন মাল আইছে নি? নতুন ডিজাইন না ওটাও আছে নি? কিন্তু ব্যবসা তো ইলা অইতো না মনে হয়। হ্যাঁ। কই বা কাস্টমার কই? কইলা না কাস্টমার আছইন। একবারে আনিলিছইন, ঈদর বাদর লাগিও। আর পূজা কবে? ও, তে একলগে আইছে হকলতা। লাইভ চলে। হয়, চলে। ভাই, ভালা আছইন নি? কাস্টমার নাই মনে হয়। বাজার মান্দা। কাস্টমার কই, গরু বাজার নি? গরু বাজার তো নাই কাস্টমার। ইতা কত বাজার দেখাই আরছি আমরা। মনে হয় বন্যায় নিছে গি, আমরা যাবো। ও, হকলতা নিছে গি। গরুর বাজার তো বহুত বাজার দেখাইলাম, কাস্টমার নাই, খালি বিক্রেতা অকল। ও, এখন তো ইম্পোর্টেন্ট সময় আছিল, এখন তো ব্যবসার সময়। আবার এখন এই যে টাইমটা। কি অবস্থা বাজার হইছে, মানে 10 বছর হইছে। ও, আমার মুরব্বি একজন আছেন কাকা। আপনি মাথায় আমি মাতিলিছইন মমতাজ থাকি। জি। পুরানা অভিজ্ঞতা, আমরা বড় চাই। বড় ভাই নি? বয়সে আমাদের বয়সটা অনেক। বড় ভাই? বড় ভাই না, আমার কাকা। না, তাইন তো মমতাজ নাম দিয়া হিট করছইন। ইয়া, কারণ আর তো বাজার মার্কেট লাগার সময়ও নাই। গরু ভাই দেয়। ব্যবসা অইছে না, মোটেও অইছে না। রাজমণি শাড়ি ঘর না? চাইরটা দোকান। কিন্তু তো তোরা কাস্টমার আছইন দেখি। ইলা নাই। পৌঁছেছে? হ্যাঁ, ইনশাআল্লাহ। এগো দেখইন সব জায়গাতে মোটামুটি। এবারও যাইব, এবারও যাইব। না, কাস্টমার নাই, কিতা করবা এখন? কিতা বা ভাই, ভালা আছো? কাস্টমার নাই নি? আজকে বিশাল বড় হাট বাজার, কামাল বাজার, ওইখানে যাইবা, ওকে? হ্যাঁ? অয়, অয়। কিতা খাইছে? ও, গরমে। অয়। আমরা নাম অখন বদলাই দিছি, সিলেটের ম্যাগাজিন দিছি। Magazine TV. অয়, বদলাই দিছি। আগে তো আছে সিলেটের ইফতারি, আর এখন আমরা করি সিলেটের ম্যাগাজিন। আমরা এরার লগে যেমন, অয়। ডাক্তার সাহেব করে তো লাম্বা করে। ডাক্তার সাহেব কোনটা? ও ডাক্তার সাহেব। রুগীও দেখইন নি অনো? ও রুগী দেখইন বাসা। প্রবীণ মুরব্বী। ফাতেমা শাড়িঘর। জি অয়, বিভাগীয় প্রধান। ও, না, না, চাচারে তো গতবারও দেখাইছিলাম। জি অয়। ভালা আছইন নি চাচা? ব্যবসার খবর কিতা? তো মোটা দোকান। হ্যাঁ? নাই। আর ব্যবসার সময় আছে নি? কাইল তো আইলো শুক্রবার, এরপরে শনিবার, রবিবার, সোমবার। মানুষ তো বাড়ি ঘরও যাইব কিনা নি? একবারও অইছে না। মানে অন্য, না, অন্য কুরবানির ঈদর সময় যেলা অইলে অইছে না। না, ইনে ব্যবসা না অইলে অন্য ব্যবসা আছে, ব্যবসা। বাসাত রুগী দেখউক, অসুবিধা নাই, কিন্তু ব্যবসার জাগাত তো ব্যবসা অইতো। কত কাপড় দেখউক্কা, কিন্তু ব্যবসা নাই, আসলে দুঃখজনক। হ্যাঁ? জি, ওই যে দেখলাম সব প্রায় দোকানো টুকটাক কাস্টমার, ইটা তো মার্কেটর তুলনায় তো ইটা কাস্টমারও নাই। চেম্বার আছে নি? চাচা দুই বুয়া, চাচার কোনো বেতন দেওয়াও লাগে না, চাচা দুই বুয়া দোকান। আচ্ছা নি? ও আফজাল, আমার থেকে বড় আছে। বেতন দেওয়া লাগে না। তো অসুবিধা কি? বেতন দিতা কেনে দে? বেতন ছাড়াও তো চলতো। জানোয়ারার বলদ। হ্যাঁ? চাচা নাম পালাইছেন জানোয়ারার বলদ। ও বলা, শুধু সালুন লাগে না, এই পা। সুন্দর লাগে আজকে বিশাল কামাল ভাই আর সুমি ভাই, কিতা খবর? ভালা আছো নি? না গো, লাইভ চলে, ডাইরেক্ট ডাইরেক্ট চলে। অলরেডি আমার বহুত ভাই বন্ধু অকলে দেখরা লাইভ অলরেডি। গরুর বাজারও নাই তো মানুষ। না, না, না। গরুর বাজারও মানুষ এবার গেলা কই ভাই সাহেব? মানুষ গেলা কই এবার? গাঁওত গেছে কিনি? না, না, গরুর বাজারও নাই। আমরা তো গরুর বাজার বহুত বাজার দেখাইছি, এখানে পাথারিয়া দিরাই পর্যন্ত দেখাইলাম। ইনশাল্লাহ আছি। মোটামুটি অইছে নি না? রমজানর নাই আর, গত কুরবানির লাখান নাই, জানি? হ্যাঁ, বুঝছি। একটু আইতা মধুবন মার্কেট। অবশ্যই আইবা, আরো দুই রাইত আছে, দেখিলিবা। কিতা? ও তো ভাই চলের, কিতা খবর? আপনারার তো চলের না মনে হয়। আলহামদুলিল্লাহ ভাই। চলের নি? খুব ভালা চলের ভাই। কিলা বুঝতাম ভাই, অত মোটা মার্কেট, দলা করলে কুনু পড়তো নায় মানুষ। আইবা ভাই, ও মাত্র আইলে বুঝবা কিলা মার্কেটর। কোন সময় আইতাম কউক্কা? আপনি সারাদিন থাকতা ডিউটি। ইয়া মালিক। সুমি ভাই কোন মার্কেট? এটা হলো সিলেট মধুবন মার্কেট। ও শিশু মেলা একটা দোকান। দিছি, শিশু মেলা দিলে বহুত সময় দেওয়া হয়েছে, শিশু মেলা। হ্যাঁ। ও দিছি মমতা শাড়িঘর। হ্যাঁ। যাই হোক, শিশু মেলাত চলের কিছু ব্যবসা। ভাই, আইতাম নি? ভাই, কান্দাত থাকলে আইও, চা খাইয়া যাই ভাই। আসো নি কান্দা গাছ ভাই? যাই হোক, ভিউয়ার্স সকল, আমরা আপনারারে দেখানোর চেষ্টা করলাম ঐতিহ্যবাহী মধুবন মার্কেট এবং মার্কেটের অবস্থা তো আপনারারে জানাইলাম যে বিক্রেতা আছইন কিন্তু ক্রেতা নাই, ক্রেতা শূন্য মার্কেট কইলেও সারে। এবং মার্কেট ব্যবসায়ী যারা আছেন তারাও খুব কষ্টে আছেন। অনেক কাপড় তোলা হয়েছে কিন্তু মানুষ নাই। আমি তো কিছু সময় ভিতরে বালুচর নতুন বাজার আইরাম। আধা ঘন্টার ভিতরে আমি টার্গেট বালুচর নতুন বাজার আইতাম, একটা কাজে, জরুরি কাজে। তো নতুন বাজার আইরাম আমি। বুঝছো সুমি আপা? ভাই, ব্যবসা বাণিজ্য আছে নি আপনার? ব্যবসা বাণিজ্য আছে নি? ধরাত। সবরে কি অবস্থা? ইবার কিতার লাগি ইলা অইলো? ও, সবতায় মিলাইয়া, ওই যে বন্যা উন্যায় মিলাইয়া একটু বেড়া লাগাই। চিন্তাত আছইন, ব্যবসা না অইলে তো কুনুবায় খাবার দেওয়া অইতো নায়। যাই হোক, মধুবন মার্কেট আছি আমরা। কিতা খবর, ভালা আছো? উত্তর দিলে না ভাই, আপনার বদলা আমি দিন। 5 মিনিট লাগে না বলে। আমি তো আসলে লাইভ শেষ করিয়া, 5 মিনিট লাগতে পারে, কিন্তু লাইভ শেষ করিয়া আইরাম আমি। বালুচর আইমু আমি, নয়াবাজারের আশপাশ এলাকাত যাইমু। কিতা খবর ভাই? ব্যবসা তো খুব ভালা চলে মনে হয় আপনার খালি, হ্যাঁ? আছে নি ব্যবসা? আছে? আচ্ছা রে বা, হকলর নাই, তোমার আছে। ইতা কেউর পুষ মাস আর কেউর মাঘ মাস। তৃষা ফ্যাশন, মধুবন মার্কেট, সিলেট। থ্রি পিস, বুরকা নি? ভ্যারাইটিস। অলরেডি চলের, আপনে হামাইলে অখনো পাইবা। অখনো আপনারা হামাইয়া দেখউক্কা ইউটিউবো চলের। আমরা সিলেটের ম্যাগাজিন টিভি, আর নাম পরিবর্তন করি দিছি আমরা। আগে আছিল ইত্যাদি লাগাইলে, এখন ম্যাগাজিন। হয়। অখন হামাইলে পাইবা, দেখো। জনশূন্য মার্কেট আগে। যাই হোক, ও ইনশাআল্লাহ ভালা আছইন। আমাদের বাসা থেকে যাইতে যাই। তুলছি, তুলছি, তুলছি। খবর নি তোমার? ও, দামান, দামান তো দেখি শ্বশুর থেকে বড়। হ্যাঁ, কিতা বা? না, দামানরে তুললে তো তুলছিলাই। আস্তা গাঁও পাঠিয়া দিতা পারবায়। হ্যাঁ। যাই হোক, ভিউয়ার্স, আমরা চেষ্টা করলাম দেখানির লাগি, জানি না কতটুকু পারছি, তবে কাস্টমার নাই, কাস্টমার না থাকার কারণে, অনেক বড় বড় দোকান আছে কিন্তু কাস্টমার নাই। আপনারা দেখরা যে কাস্টমার শূন্য, কাস্টমার নাই। ইয়া, অন্য অন্য কুরবানি বছর থাকি ইবার ব্যবসা কম। আমরা মধুবন দেখাইলাম আপনারারে ঘুরি ঘুরি। চেষ্টা করছি, এই সারা মার্কেট নিচতলা দেখাইলাম। কতটুকু আপনারা দেখাইতাম পারছি জানি না, তবে আমরা বারই যাইমু লাইভ থাকি। ভালা থাকবা, সুস্থ থাকবা এবং সবসময় আমরার চ্যানেলো লগে থাকবা। সবাই ভালা থাকউক্কা। আবারও অন্য কোনো জায়গা থাকি লাইভ দেখাইমু। ও পর্যন্ত আর সুমি আফা কই গো, ও রানা দিমু বালুচর, বুঝছইন? মধ্যখানে কমেন্ট করবেন, হ্যাঁ, খুব সুন্দর লাগের, মনে রেখো, ভালো লাগের। কাউসার মিয়া, nice, thank you কাউসার ভাই। সুমি চৌধুরী, মেসেজ কেটে ফেলেছি কেন? মনে রেখো ভাই, লাঞ্চ করছইন নি? নো, নো, করি নাই, এখন বালুচর গিয়া করমু। ওকে ভাই, কোথায় যাবেন? বালুচরে যাবো একটা বাসায়। কথা হোক আর শুভেচ্ছা করবা। অত সময় ছিলাম আমি সাংবাদিক আমির হোসেন সাগর। আবারও আপনারা মাতাই মৌ পর্যন্ত। আল্লাহ হাফেজ।